안녕하세요. 어쨌든 육퇴를 했고요. 사실 남편까지 자야 진정한 육퇴라고 하지 않겠어요? 육퇴를 해서 씻었고 지금 대략 한 10시 50분쯤 돼가는 것 같아요. 근데 샤워를 하다가 갑자기 룸맘시티라는 채널명으로 유튜브를 한번 해볼까? 사실 전부터 생각하고 있긴 했는데 좀 고민이 많이 됐어요. 이 얼굴을 드러내고 무언가를 지속성 있게 한다는 것을 정말 고민을 많이 했는데 그냥 한번 해보려고요. 하는 거 어렵죠? 어려우나 한번 해보려고요. 왜냐면 제가 육퇴를 하고 너무 심심해요. 눈이 충혈이 되고 너무너무 피곤하지만 자기 싫은 그 마음 알죠? 그래서 씻고 핸드폰으로 게임하고 TV 보고 주식 장 좀 보고 뉴스 좀 보고 하는데 그걸 떠나서 야부리를 틀 데가 없어요. 그러니까는 야부리를 털 데가 없다. 그러니까 저도 물론 우아하고 품격 있게 유튜브를 하고 싶지만 사실 그런 가면으로는 제가 오래 할 수 있지 못할 것 같아서 솔직한 제 모습을 보여드리려고 합니다. 그럼에도 불구하고 생얼은 공개하기가 창피해서 일단 샤워하고 마스크팩으로 냅다 가려봤어요. 어때요? 이건 좀 괜찮지 않아요, 여러분? 근데 다들 그 안경 쓰시는 분들 다 이렇게 마스크팩 위에다가 안경 쓰시죠? 아무튼 해봤고 채널을 만들러 이제 갈 건데 봐주시면 감사하고 안 봐도 어쩔 수 없고 강요는 아니니까 제 거 안 본다고 해서 경찰서 끌려가고 그런 건 아니니까 남은 이 입 에너지, 이 마우스 에너지를 쓰는데 도움을 주실 몇 명의 구독자분들께 미리 감사드리는 건가? 몇 명이 아니지. 1250만 명 구독자분들께 감사드리고 미리 감사드려요. 그리고 저는 육퇴 후 브이로그를 주로 올려볼까 라는 생각을 하지만 제 마음이기 때문에 언제든지 바뀔 수 있다는 점 참고 부탁드려요. 그럼 다들 안녕.